잘 있었어? 잘 있었어? 하루종일 뭐 했어? 이미 하루종일 뭐 했어? 잘 있었어? 잘 있었어? 하루종일 뭐 했어? 뭐 했어 하루종일? 이미 하루종일 뭐 했어? 응? 하루종일 뭐 했어? 잘 있었어? 뭐 했어 오늘? 오늘 뭐 했어? 아무것도 안 했어? 별일 없었어? 응? 아무 일도 없었어 오늘? 응? 밥은 먹었어? 밥 먹었어? 미미 밥 먹었어? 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 스티브의 또 다른 이야기가 궁금하다면 구독을 누르세요